హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు రాహిత్య రెసిపీస్. ఈరోజు మన వీడియోలో ఇమ్యూనిటీని పెంచే కషాయం చూపించబోతున్నానండి. ఇమ్యూనిటీని పెంచడమే కాదండి, ఇది తాగడం వల్ల మనకి దగ్గు జలుబు కూడా చాలా స్పీడ్గా తగ్గుతాయి. ఇది రోజు ఎర్లీ మార్నింగ్ పడగడుపున ఇది తాగిన తర్వాత హాఫ్ అన్ అవర్ పోయిన తర్వాత బ్రేక్ఫాస్ట్ చేసినట్లయితే ఇది మనకి చాలా ఉపయోగపడుతుందండి. ఇంకెందుకండి ఆలస్యం, ఎలా తయారు చేయాలో చూసేద్దాం రండి. చూసే ముందు ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ఈ కషాయం తయారు చేయడానికి ముందుగా ఒక మిక్సీ జార్ తీసుకున్నానండి. ఇందులో అల్లం ముక్కలు యాడ్ చేస్తున్నాను. అల్లం ముక్కలు పొట్టు తీసేసుకుని నీట్గా చిన్న చిన్న ముక్కల కింద కట్ చేసుకుని ఇందులో అల్లం ముక్కలు యాడ్ చేసి తర్వాత ఒక 10-15 తులసి ఆకులు తీసుకున్నానండి. అది కూడా ఇందులో యాడ్ చేశాను. తులసి ఆకులు మీ దగ్గర లేనట్లయితే పుదీనా కూడా మనం యాడ్ చేసుకోవచ్చు. 1 టేబుల్ స్పూన్ వాము, ఒక 10 మిరియాలు, చిన్న దాల్చిన చెక్క, 3-4 లవంగలు ఇవన్నీ యాడ్ చేసుకొని ఇప్పుడు ఇందులో 3 స్పూన్స్ వాటర్ యాడ్ చేసుకుని ఒకసారి దీన్ని గ్రైండ్ చేయాలి. ఇలా గ్రైండ్ చేసుకుంటే సరిపోతుందండి. ఇప్పుడు ఒక బౌల్ తీసుకొని ఈ పేస్ట్ని ఇందులో యాడ్ చేసి దీంట్లోకి 3 గ్లాసుల వరకు వాటర్ అనేది యాడ్ చేసుకోవాలండి. 3 గ్లాసులు వాటర్ యాడ్ చేస్తే మనకి 1 గ్లాస్ వాటర్ అనేది మరిగిపోతుంది. 2 గ్లాసులు మాత్రమే ఉంటుంది. ఒక హాఫ్ టీ స్పూన్ పసుపు యాడ్ చేసుకొని ఇది అంతా కూడా మిశ్రమాన్ని ఒకసారి మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకొని ఈ మిశ్రమాన్ని ఒక 20 మినిట్స్ నీట్గా స్టవ్ మీద పెట్టుకొని లో ఫ్లేమ్లో పెట్టి మరగనివ్వాలి. ఇలా మరగనిచ్చినట్లయితే మనకి కషాయం అనేది చాలా చక్కగా దాంట్లో ఉన్న ఇంగ్రీడియంట్స్ అన్నీ కూడా ఆ రసంలో కలిసి మనకి మంచి హెల్తీగా ఉంటుంది. ఈ కషాయం ఏ టైంలో అయినా తాగొచ్చండి, కానీ ఎర్లీ మార్నింగ్ మనం బ్రేక్ఫాస్ట్ కంటే ముందు పడగడుపున తాగితే చాలా బాగా ఫలితం ఉంటుంది. చూడండి, ఇప్పుడు దీన్ని స్టవ్ మీద పెట్టి మరగనిస్తున్నాను. ఆఫ్టర్ 20 మినిట్స్ కషాయం అనేది ఇలా మరిగింది. ఇప్పుడు ఇది బౌల్ తీసుకుని నీట్గా జాలి మూకుల్లో వేసుకొని నీట్గా దీన్ని మోడగట్టుకోవాలి. చూడండి, ఇలా జాలి గిన్నె మీ దగ్గర లేనట్లయితే కనుక క్లాత్లో వేసుకునికైనా నీట్గా వడకట్టుకోవచ్చు. ఇలా మొత్తం కూడా వడగట్టిన తర్వాత ఇందులో ఒక చెక్క నిమ్మరసాన్ని ఇందులో యాడ్ చేసుకోవాలి. చూడండి, ఇలా నిమ్మరసం యాడ్ చేసిన తర్వాత మనం ఏదైతే తేనె తీసుకున్నామో ఆ తేనెను కూడా ఇందులో యాడ్ చేసుకోవాలి. మీ దగ్గర తేనె లేనట్లయితే ఈ ప్లేస్లో బెల్లం అనేది మనం యాడ్ చేసుకోవచ్చు. తేనె అనేది ఇంకా మంచిదండి బెల్లం కంటే కూడా, కానీ తేనె ఉంటే తేనె యాడ్ చేసుకోవచ్చు, తేనె లేనట్లయితే బెల్లం అనేది యాడ్ చేసుకోవచ్చు. ఇది ఇలా యాడ్ చేసుకున్న తర్వాత ఈ మిశ్రమాన్ని నీట్గా మిక్స్ చేసుకోవాలి. అంతేనండి, ఎంతో ఈజీగా మనం ఈ కషాయాన్ని తయారు చేసుకోవచ్చు. ఇది డైలీ మార్నింగ్ టైం తాగినట్లయితే చాలా చాలా హెల్త్కి మంచిదండి. ఒకసారి మీరు కూడా ఈ కషాయం తయారు చేసి తాగండి. ఎలా వచ్చిందో, మీకు ఎలా ఉంది అనేది కామెంట్ సెక్షన్లో నాకు కామెంట్ చేసి చెప్పండి. నా వీడియో మీకు నచ్చినట్లయితే నా వీడియోని లైక్ చేయండి. నా ఛానల్ సబ్స్క్రైబ్ చేసుకోలేని వాళ్ళు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.